안녕하세요. 연수당입니다. 구독자분들의 털을 무료로 봐드립니다. 아래 메일로 간단한 사연 보내주세요. 많은 관심 부탁드릴게요. 인사해주세요. 안녕하세요. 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 왜 이렇게 인사를 하는 사람이야? 왜 이렇게 인사를 하게 만들어? 어? 네. 안녕하세요. 그것만 해야 되겠다. 안녕하세요만. 아 진짜요? 세상에. 이분 제가 오늘 한 번 가져왔는데 안녕하세요를 왜 하고 있는지 봐주세요. 인사만 해야 돼. 한번 봐주세요. 네. 자, 여자분이시고 예. 젊네. 나이에 비해 왜 이렇게 젊다는 소리가 나오지? 아 그래요? 나이에 비해? 이렇게 얼굴 가리고 안녕하세요. 저는 72년생 누구입니다. 반갑습니다. 안 하면 좋겠어. 왜요? 별로 안 좋아해 사람들이. 아 그래요? 자꾸 얼굴 들밀고 뭔가 활동하고 자기 업적에 대해서 자기 행보에 대해서 알리잖아? 그러면 수긍하는 사람보다 부정적인 사람들이 되게 많아. 이게 본인이 뭔가 잘못해서 그런 거예요? 잘해도 잘못한 것처럼 될걸? 아 잘해도 잘못한 것처럼 된다? 그만큼 사람들의 의식이 이 사람에 대한 평가가 네네네. 좋진 않아요. 행실도 그렇고 행실을 네네. 자기가 많이 바꾸려고 노력하겠지. 네. 자기 위치가 어느 정도 위치가 되니까 남들한테 뭔가 본바탕 밑바탕이 돼야 되는 그런 위치다 보니까 네네. 뭘 하는 사람인지 모르겠지만 굉장히 뭔가 큰 일을 하는 것 네. 같지만 그 업적이 크게 네. 이 사람은 진짜 이 대단한 일을 했어 이게 아니라 왜 그런 일을 했어? 라는 비판이 더 많아. 그렇기 때문에 이럴 때는 내가 항상 얘기하지. 우리 실장님이 얘기해. 가만히 있어. 가만히 있으면 중간이라도 가. 아 가만 안 있어요? 가만 안 있죠. 뭔가 자꾸 보여주려고 하는 나서는 주목받고 싶은 이런 성향이 많은 사람이라서 그럼 주목을 안 줘서 그런 건가요, 사람들이? 주목을 안 주다기보다는 주목받아야 될 사람이 아닌데 주목을 받고 있으니 자꾸 어떤 이제 선풀보다는 악플이 더 많고. 깜냥이 아닌데 그 자리에 그치. 그래 솔직히 내가 하고 싶은 얘기였어, 피디님. 그 깜이 우리가 그 위치에 대한 그 신분에 맞는 그런 사람들이 있잖아요. 네네. 우리가 보자. 우리 산에 가면 구두 신고 가지 않잖아. 그쵸. 운동화, 등산화 이런 거 신듯이. 네네네. 그리고 어디 무슨 파티에 갔는데 운동화 신고 가진 않잖아. 네네네. 예쁜 드레스 코드 맞춰서 가잖아요. 근데 그게 안 돼. 이해가 됐을까? 쉽게? 네. 뭐 등산하는데 뭐 드레스를 입고 등산. 그치 그런 꼴인 거지. 뭔가 언밸런스 하잖아요. 왜 그래요, 근데 그분은? 그러니까 뭐 왜 그럴까? 나도 묻고 싶네. 이유가 없는 것 같아. 그냥 뭔가 주목받고 싶어하고 뭔가 욕심이 과하기보다는 네네네. 있는 대로 다 먹어치우는 네. 가오나시 알아요? 가오나 씨. 알아요. 생긴 걸 떠나서 그 가오나시 그 캐릭터가 다 먹잖아. 다 먹는데 금을 주잖아 이렇게. 딱 가오나시라고 표현하고 싶네. 진짜. 그럼 우리가 막 이분 TV에 나오시는 분인데 TV에 보이는 모습은 몇 프로나 진실이? 진실이 있을까 싶어. 다 연출된 거야. 연출됐기 때문에 자연스럽지 못하기 때문에. 근데 그 많은 충분한 연습을 하고 연출을 하면 괜찮아. 근데 이게 뭔가 자기도 뭔가 그 안에서 뽐내고 싶어 하니까 즉흥적으로 뭔가 막
내세운단 말이에요. 근데 거기서 실수가 나오고 뭔가 거기서 흠집이 잡히고 해. 만약에 진실을 보여주면 어떻게 돼요? 진실 보여주면 몰매 맞지. 아, 그 정도로 뭔가 잘못을 한 사람이네요. 뭔가 본인이 잘못을 했다기보다는 그 네. 자리에 있었기 때문에 다 탈탈 털리는 거. 털어서 먼지 안 나오는 사람은 없지만 그 위치에 맞는 격양된 뭐 격식된 그런 사람이 있어야 되잖아. 우리가 의사 자격증이 없는데 의사하는 거랑 똑같지 뭐. 아, 그런 꼴이다. 그러면은 이분 뭐 이성적인 남편 자리는 좀 있어요? 있죠, 있어. 아, 있어요. 근데 좀 많이 배우자 짤이라고 하기에는 여지껏 거쳐온 사람들이 네네네. 배우자 짤이라고 해서 만났어? 네네. 내 마음에 안 들어? 네네. 바꾸고 바꿔서 지금 있는 사람이 자기 남편으로 있는. 아, 마음에 드는 사람이 나타날 때까지 바꾸고 바꿨다? 근데 왜 이 사람은 안 이거를 바꿨어요? 결혼하고 이혼하고 아니라 이성을 만났을 때 내 배우자 자리로 이 사람은 내 남편을 좀 맞아야 되겠다. 그러면 우리가 교제 기간이 있잖아. 아, 무슨 말씀인지 알았어요. 그런 식으로. 그럼 왜 이 사람은 안 바꿨어요? 지금의 남편은 왜 안 바꿨을까요? 지금 있는 남편 자리요? 네. 뭔가 자기가 10가지 중에 7가지는 충족이 된 거야. 아, 그 와중에 충족이 됐다? 그 와중에 그러니까 자기 나름대로 타협을 받겠죠. 이만하면 이 정도면 아, 이 정도면 내가 이 정도면 괜찮다. 품겠다. 하지만 더 뭔가 큰 욕심은 있죠. 큰 욕심은 있는 거지. 올해는 좀 어때요? 올해 입 다물고 사셔야 돼요. 아까 그랬잖아. 얼굴만 바르면 된다고. 부채로 가렸잖아. 내년에는요? 내년에도 그다지 나는 내후년? 뭔가 이 사람의 자리가 뭔가 변동이 있거나 어떤 사건이 일어날 것 같은. 아, 변동이 있을 수도 있다. 그 이분이 문제가 생겨서 그런 거예요? 이분이 전적으로 문제가 된 건 아니지만 더하기 플러스가 됐죠. 플러스가 됐다. 플러스가 된 거지. 알겠습니다. 누군지 알려드릴게요. 연예인은 아니에요. 근데 이름이 있고 얼굴이 많이 맞아요. 알려져 있는. 그런 사람이에요. 김건희 여사예요. 우리 김건희 여사님 반갑습니다. 참 저는. 근데 그런 기운이 한 개도 없어. 진짜 우리 대통령의 영부인이잖아요. 영부인이라면 뭐 역대 영부인들과 좀 비교를 하자면 비교를 안 할 수 없잖아. 같은 레벨로 봤을 때 같은 영부인으로서 좀 자리가 미비한데 어떻게 거기까지 올라갔나 싶어. 저도 그게 가장 궁금해요. 이게 여태까지 이렇게 시끄러웠던 영부인은 없었잖아요. 그러니까 본인이 자꾸 그런 걸 만드는지 솔직히 잘 너무 모르겠어요. 그러니까 뭔가 어설프게 따라하는. 그러니까 아까 피디님 말이 맞아. 깜냥이 안 되는데 자기 위치의 자리가 너무 버거운데 지키고 있으려니까 가면을 쓸 수밖에 없고 연극을 할 수밖에 없고 연출을 할 수밖에 없죠. 안타까워. 이 사람 얼마나 머리를 굴리면서 살겠어. 왜 윤석열 대통령과 이렇게 딱 선택해서 윤석열 대통령이랑 결혼을 했을까요? 뭔가 좀 그런 업이나 뭔가 이런 자리를 원해서 좀. 자리를 원해서인 거죠. 원해서인 거지. 뭔가 이제 처음부터 이렇게 크게 목표를 잡진 않았을 거야. 근데 어느 순간 어떤 기회에 그런 우리가 정치판도 왜 그쵸. 그런 맛을 보면 권력의 맛을 보면 헤어나지 못한다며. 그런 걸 아마 느끼고 뭔가 겪었을 거야. 그럴 때 이렇게 하면 이렇게 되겠구나, 저렇게 되겠구나 하고 싶다라는 욕심이 생겼겠지. 그때서부터. 처음부터 이 사람이 영부인 자리를 노렸을까? 아니. 아무튼 윤석열 대통령을 선택한 건 아무튼 머리도 좋고 뭔가 이런 것 때문에 선택을 했는데 이 자리까지 올지는 본인도 몰랐던 거지. 몰랐던 거지. 모르고 선택을 했었다. 그치. 왜냐면 윤석열 대통령님이 그 전에 검찰총장이었잖아요. 맞아요. 검찰총장이면 우리 검찰에서 이거 아니야. 그쵸. 그러니까 그것까지만 만족을 했겠지. 그러면 선생님이 아까 그런 말씀하셨잖아요. 이동 변동이 있을 수 있다. 그게 윤 대통령이 아무튼 내려올 수도 있다는 말씀이잖아요. 전 궁금한 게 그거예요. 뭐 윤 대통령이 내려오시든 뭐 안 내려오시든 저는 그런 정치에는 전 관심이 없는데
전 이거 하나 궁금해요. 만약에 윤 대통령이 과연 다른 영분이 달랐으면 과연 달랐으면 집 한도도 달랐을까요? 조금은 변화가 있죠. 아, 뭔가 변화가 있지. 분명히. 기운이 좀 아, 바뀔 그럼, 수도 그럼. 있고 뭔가 좀 그럴 수도 있었다. 그치. 근데 이게 영부인의 자리로 하기에는 이분의 기운이 너무 약하기 때문에 네. 애쓰고 기써야 돼. 근데 애쓰고 기쓰는 거 언젠가는 고갈이 된단 말이에요. 어디서 충전을 할 거야? 선생님 보시기에 궁합은 잘 맞아요, 두 분이? 아니요? 그러니까 두 분이 만약에 TV에 나오는 모습 말고 실제 모습은 아니? 전혀. 그냥 모르는 그냥 각각이에요. 각각. 그렇게 보여야 되니까, 그래야 되니까 하는. 참. 그 우리 소위 뭐 요즘이 아니라 대통령 되기 전에 그런 짤이 있었잖아. 뭐 많이도 처먹고 뭐 어쩌고 저쩌고 배도 나오고 막 이런 이제 음성 그 녹음이 있었잖아요. 난 그건 조작은 아니라고 봐. 자리를 위해서. 음. 그래도 마지막으로 조심해야 될 점 하나만 얘기해 주세요. 꼭 얘기해야 돼? 그래도 영부인이 그 하나 얘기해 주시고 마무리할게요. 우리 영부인님, 김건희 여사님, 올해 조심해야 될 거는 뭐든지 다 조심을 하셔야 됩니다. 뭐 특정적으로 이거 조심하셔야 됩니다, 저거 조심하셔야 됩니다, 없습니다. 내가 그 위치에 있는 것만큼 그냥 그 위치에 어떤 뭔가 막 표현하지 않고 설명하지 않아도 네. 국민들이 인정해 줄 수 있는 그런 이제 약간 묵직함을 좀 가지고 가셨으면 좋겠습니다. 알겠습니다. 감사합니다. 고맙습니다.